หาเมียก็เป็นตาสิโตนคัก นางก็จ่มให้ฟังเบิดคืนว่าเจ็บแขนแฮง เจ็บแขนแฮงว่าซั่น จักสิเฮ็ดจั่งใด เลิกงานมาก็เลยสิพานางไปหาหมอนะ ก็เป็นกำลังใจให้ก่อน สู้ๆ เด้อเฒ่า เห็นหน้าก็เป็นตาสิโตนอยู่ดอก เฮ็ดหน้าเป็นตาสิโตนฮ้ายเนาะ เฮ็ดจั่งใดเนาะ คนเป็นผัวเห็นเมียเจ็บ เห็นเมียเป็นนั่นเป็นนี่ก็สงสารแล้ว เลิกงานก็พานางฟ้าวมาเลย นางก็อู้แฮง เลิกงานแฮงเจ็บแฮงว่าซั่น มาฮอดคลินิกมันยังบ่ทันเปิดน่ะนะ ก็เลยพานางนั่งกินข้าวอยู่หน้าคลินิกเลย นั่งจับบัตรคิวถ่าคุณหมอมาน่ะนะ ผมก็ว่าแขนนางน่าจะอักเสบนั่นล่ะ เพราะว่านางเฮ็ดงานยกแบบกะทันหันน่ะนะ มันก็เลยเฮ็ดให้แขนอักเสบ น่าจะเป็นประมาณนี้ล่ะ นางก็เป็นแบบนี้เทื่อสองเทื่อแล้วเด้ เทื่อนี้มันเทื่อที่สามล่ะ ผมก็เลยพามาหาหมอเบิ่งเทื่อมันมีอิหยัง แต่ว่านางก็บอกว่า อู้ เจ็บแฮงบ่ไหวว่าซั่น แฮงถืกแอร์แฮงเจ็บ มันก็ธรรมดาแล้วเนาะ คนเจ็บแขน ก็ได้ฟ้าวพานางมาหาหมอเลยล่ะ จนตอนนี้เวลาใกล้สิเที่ยงแล้วล่ะ ขนาดมาคิวแรกสองคิวได้นี่ ถ้าบ่เป็นตาคือหรือนางบ่ดีขึ้น ผมก็สิบ่ให้นางไปเฮ็ดงานนะ สิให้นางหยุดยาวไปเลย